呀，一各位聽眾，好在歡迎老人到底嚟邊嚟學見嘅節目。這禮拜咧，我要介紹我哋嘅特別嘉賓，佢嚟傾嚟老趙親子歡迎。Hello，大家好。好，真久冇對嚟啊，歡迎。sorry，我前幾日我去食飯嘛。食飯咧，胖對俾什麼要款咯？冇，計爽就佢。OK，肯定咁梅女記得咯。呢個老趙英國店。Hello，大家好。大家好，個老趙開車歡迎。大家好。你後尾寫咩？咪後尾寫咩？落雪咩？落雪。你後尾係寫咩？你後尾字？活在當下。哦。落雪。我成個寫寫在係咪？OK， 我唔再講咩冇。活在我啲這邊嘅地，我啲你咕咕叫。OK， 呢個講你個隻老蕉到底 Sky 下邊嘅大粒頭歡迎。Chip，老蕉。老蕉冇等接，小驚個等接。老蕉變我啊！哇！歡迎咁多人。OK， 今日接我嚟話題咧是講有效。แล้วตอนกิมฮะบ่ไม่แต่พี่ว่ามันไม่จริงๆไม่開始就咁ไม่จริงๆ去到這行你去到這行我去意大利。哇上哦到一個all over the place all over the place 去 Rome 去 Florence 去 Venice 去 Milan 去 Verona 幾日你去幾日3禮拜啊冇啦，隔2禮拜呢。哇，熟了！你個裝去，個一人去是參朋友厝嘅人。我係 parish group 啦。哦，你高等嘅朋友就一定去了，落有去辦公。但叫如果有去嘅咯。哇！真係爽住嘅啦，佢講你聽安怎？一波，伊去拄着甲伊波。Hello。講下。叫伊講你聽伊安怎？哎呦，等陣。小超甲人啊，小超甲人一定搞啊伊。即多數卡嚟啊，歡迎多數卡。歡迎，大家好。等陣，你有看到我嘅 Facebook 嘅邊啲學見嘅page 會好我幫你咕咕叫 club 你有看到？你 club 咕咕叫有冇呀？多數卡，你去邊啲學見嘅Facebook page 看，因為這Facebook 有，OK。嚇，因為一間店名叫 club 咕咕叫。呢邊咧？嗰類會。Bangkok。哦，Bangkok，所以人唔知咕咕叫是蝦米啦。特別咕咕叫什麼意思咧？想話？咕咕叫。嚇。咕咕叫啊。嚇，咕咕 KUKUJIAO。唔知我冇聽過。多數卡冇去過咯，club 咕咕叫。伊若是 gay 吧，嘛是大好咯，嘛是真正定着咯。club 咕咕叫，得咯啊，隻姑啊。嚇？你吹冇啊？冇喎，隻姑啊喎。我冇錄個 post 呢。冇錄咩啦？張輝 post 啊。嚇。我嘛冇睇。Lupus disease is lupus。我阿哥去教我，伊個小英講，哇，安尼即個趣味無？即係咕咕叫，你看過啦，定當時OK，等我看按照吹，你特別去 at 邊啲學見嘅 page，你 search for 邊啲學見嘅 page。哦。就係我係 entertainment website，我不可以看到呢。你真忘了的。
OK，แล้ว你去看嗰個招嘅 club 嘅時候，叫聽子我講，你按怎去甲人笑拍，แล้ว佢通看到報。我哦，想下啦，你去相信伊，去笑正个人啦。我人去嗰邊啊，你就要買伊個 ticket 就坐去 Saint Peter Square 呀，然後正早就要去坐啊，等間2點鐘半尾3點鐘嘅咧，熱到要死。所以我買坐嗰邊咯，你坐去嗰邊，你看伊悠悠呢，我若要看伊悠悠，我帶去厝看 TV 無夠爽。有。所以我去，人家了入去了有 ticket 了入去啊，人叫我講 toilet， 我講我入頭先我家己來，我互伊人去了，我去找伊個 Swiss card 就，我伊個 Swiss card 看，伊個博目標有貴這邊哦。伊袂曉講阿無話，所以我甲伊講參啦，阿無話甲 French 啦，伊講有我問看我會使徛這邊邊啊，講會使啊，我有 ticket 嘛，所以我徛喺邊等咯，了有一個阿無，我甲伊是美國嘅人了，伊抱伊個囡仔，正細漢的，我甲伊講。安尼孤單，你要互你囡仔坐去這邊嘅位哦，伊個迄個 barricade， 我講，但係你袂使徛我嘅位就，我驗你囡仔互你，伊講好啊，伊遐囡仔坐去我面前，我驗個囡仔，個慢食甲伊是啲要甲伊食，所以食個抱伊倒對咯，我講後邊你徛我嘅後尾嘅位，哇！伊人是加一來啊！人一個發球，然後講伊來咯，哇！後尾直直殺，我係伊個保姆廟來啊，我死甲，驚到要死啊！特別伊保姆廟來啊，去我徛去我面前，伊保看到我兒仔我後尾就，所以伊變來信用咁嘅人就。你而家手 bless 我人，我而我嘅 iPhone 翕掉，翕掉，該明一個咯。哇！所以แล้ว你喂，特別但你 iPhone already bless 你別使背啊，就。我一開咧，我若是春秋啊，較見啊，我動着伊啊，我朋友甲我講，我若是動着伊啊，亂甲了，掉字，親我手啊，亂掉親我手。哇！你個是咁啊，你？哎呦，較爽一個，我人 after that 我人去伊個 Vatican Museum 啊，哎呦，看伊個 paintings 較水一個咯。嗯哼，誒，你真係係咪？這個膠應該是綠水嘅咋？係咪綠水？綠水是佢吹雜毛啦，佢浸水下嚟啦。哦，綠水，綠水啊！嚇？有人講綠水嘅咩？是啦，你捌去過條山路？我聽過。哦，我捌聽過喎。綠水，你無恨吹大波是叫做咩？落水？啥我捌去過嘛？係唔捌見過唔知？落水是成個去成個 SPA 呢嚇。แล้ว happy ending massage นั่นน่ะ哎呀，John 啊，ลูกสีป้าแล้ว happy ending 嘅查某有รู้แล้วรู้บ่สิก็แล้ว抌咯。我怕咯。應該啊，這咕咕椒啊是鄧人啊，馬來西亞人啊，伊人是調調咗。咕咕椒馬來西亞人有講過啊，特別是或者你開車過時看有影正呀。大大佬我唔知。我以為吹你嘅 Yellow Pages Directory 咕咕椒 club 咕咕椒看吹掉。這裡mana有這mana有大 Yellow Pages 嘅。哦，冇呀，不是。錯啦，冇啦。你在這張這點來啊？這點歡迎這點。山卡路啊，你看你敢去啊？我冇去嘅。都冇幾接去，就講開車過嘅咩？
我家你在美國就大啊，出啲吹。你好特一條雞咧夾吹，你講你哋做咩？我哋吹嗰個蕉。哈咪算家，我哈咪本地，你 Q 餅一時 club 嚟呢？刷卡，如果邊冇 Uber 嘛，冇 Uber，我 Grab a taxi 嘛。係啦，你可以吹啊！你可以辦個 address 可吹到嗰個蕉啊！你喺 Facebook 啊，不 maps.com maps maybe unlisted 嚟啊！冇啊，當劍 club 婆แล้ว我กับ唔กล้า接啦 club 婆而家蕉啊當劍啊，唔知即個咕咕蕉是綠水還是去吹鴨？哦，等陣，唔是啦，唔是吹鴨啦，咪係叫伊咕咕蕉。多數卡所以多數卡都唔講。多數卡多病角掉。哈咪是吹你啲決定啊，臭卜卜。吹鴨是吹臭雜波啦，試過。吹鴨是打波嘅 prostitute。哦，吹鴨是吹雜波呀。係啦，冇啦，打波嘅打波是打啦。打波是雞，打波是鴨。哦，打波佢係半啊。佢係半你講咪是打波是鴨。哦，等，回車講，換回車講，查某吹打波是鴨，打波吹打波是狗。我按照咱有效去講嘅吹雞、吹鴨、吹狗嘅呀。哦，吹狗、吹鴨、吹雞。把隻把隻咱特別殺隻多俾我寫。把隻，多數間你講未？多數間。你 off topic 啊，咱 off topic 啊，好，off topic 啊，就是寫起來 ，off topic 啊是寫起來，不單是咱講將隨住 topic，咱講。哎呀，這就冇可能來啦，搞到人小見笑啦，叫雞、叫雞、叫鴨、叫狗。吹雞是打波，吹雜波是冇。對，吹雞是打波，吹雜波。我寫起來。吹雜波是吹狗。叫雞，對唔對？你問老師說先王哦。對，打波吹打波是叫鴨。吹鴨。誒，不吉有真濟位吹鴨嘅呀。呀。誒。哦。咁衰仔。咪講，咪晴天，或者人講叫鴨叫狗嘅時，你講。晴天is service hall。啊！我有時我要同你講呢。private 啦，講 private 啦。冇，唔是，伊是要鬧甲或者人嘅話題時間講。有咩啊？有 review 嘅啊，個 forum。哦。有 review 啊，有 review 嘅㗎啦。有個 forum 有 review 嘅啊。好啦，講個好事啊，你接起是較好接，佢7點時，然後免吹伊紅衫查某，伊真係垃圾嘅。吹28號啊，28號。啊，對。OK，咪講，你發到佢哋兩個嚟講叫雞叫鴨叫狗。OK，當劍啦咪講嘅時候講有效。哎呦，怎解唔帶到落去？講聽邊咧學嘅啲 T-shirt 啊，當嘅 T-shirt 咧 T-shirt 當情嘅時翕相影嘅啦，好哇？我俾我俾扮嗰啲邊咧學嘅。嚇！我咯，成個咧去車嘅你。後條咩車所未記啊？哈！佢嘅咧是翕相影好啊，翕相影好咧，我扮嗰啲邊咧學嘅你扮嘢嚟咯，咁了聽將情 T-shirt 嚟相影嘅嘅好啊，但是你俾攞掉嘅攞掉冇相翕攞掉相影冇相好啊，我看。做隻 poster 樣。嚇！做多啲 poster。哦，對。即係 T-shirt 阿龍啲賣咗，還是你賣去 US？阿龍啊，你冇買過啊？我冇買，because 我看落 Google Plus 上是去美國買，冇，你那是到啲吉隆坡，你那啲邊咧學嘅.com 咪幫嘢嚇，你俾啊要教你講安怎學 bank transfer 過去即係你persatuan bahasa Hokkien 嘅account 嘅，你應該多少是多少個？清楚多 K 哦，嚇多 K 啊！我會 help 你 order no problem。你訂啦，我去寄啦，我過去是寄路咯。啊，會使。哈。我有落去啊。你去買，你會使㗎？係咯。你想去 K 啊？
有啦，当時目睭啦。阿龍冇去 KL 當時，你知冇阿龍？哎呦，我寄女可以了，叫伊 send by post 互我影清清。就是呢，你那是要計，你係就是呢，我 order online 咩呢 ？order online 下，你 transfer 一類好路啊下，你 transfer 類接啊下，你就寄好路啊。我未見過類啊，部 set 特別我啲 built into 你 order system 咩？冇講日貴呢，冇講日貴呢。我冇愛買物件 online。你知安怎哦？Today 呢，我看去 TV news 啊，伊人 how they hack your smartphone 啊。特別冇啦，這是你一部我 transaction 就係留國仔，我 transaction 唔是我冇講到你樣嘅 transaction 嘅 service。你就自己去 bank in， 你就去 bank in 嗬，阿龍嘅。OK。你甲阿龍講，阿龍嘅教你阿龍上次有 KKL 本嘛，所以你當今若是講要 KKL 嚟講，你免 order 本會使 take 你 T-shirt，你講你係咪 design，到時係咪 size，你 take 伊嘅 T-shirt 去加林布啊，你甲學伊類咩使？當今有攤咩？前期你就是去較定調嘅公司，較定調嘅網頁啊，你會買物件，伊較安全了啦，攤啊無蝦米事嘅啦。我逐項本買是 online 嘅，我就無。我第一我係卡掉 hack 嘅時，我去到林波去人嘅店嘅，安尼啦我掉 hack，我用啲internet 時我用不掉。嗱，等我寫起來 online 買物件 online 買物件。online fraud。online 買物件加 fraud。掉樓 online 掉樓。OK。哎呀，到對人嘅金崩，到對人嘅巴拉巴。冇人真嘅四面對。係啦，四面對啊！一巴，咁係按隻手呢，所以你按隻，你按，所以嚟使叫食上到對佢鋪落。OK，有效㗎。咱講有效啦。你做經濟嘅人嚇，有效成咗，係咪物件？我就識個博覽。過路拍卡定咯。嚇。咱做等人係即有效，是唔是真要緊嘅？真正要緊嘅物件。對啦。你若是互別人看你無效啊，是真正無面嘅意思了咯。你真正見笑啊！人看你若是無效甲你介是大人啊，人講啊，你老爸老母無加事。嚇！我講你聽一個故事，我做工啲你近厝時，我啲做我嘅個囡仔嘅做囡仔陸軍嘅時，我有一個香港嘅陸軍來做工啲英國啦。แล้ว伊講我聽，我做下啲工嘅時是我阿冇單隻一點聲，แล้ว特擺啲我係平啲學術，特擺阿冇單隻一點聲嘅時啊，伊個陸軍就大家擺雜嘅，有真係濟人แล้ว伊無問清啦，無問清俾互別人別嚟騙人入啦。所以我哋講佢聽，安尼款嘅時，伊講當人先正係啲香港，人無安尼款嘅事，因為伊個病人啊，若是好事了啊，人要做互伊對去厝啊，人寄一個 text message 啊，就是人叫伊人卡甲了伊個親戚甲了講，你若是無來帶你個親戚對厝啊，當人先正嘅按怎講伊Eve啊，伊個 Eve。30尾灰。30係會灰嚇。30尾時啊，人叫伊個 ambulance 帶你個公啊，是你個媽，放啲你個厝啲你個外邊，好甲了人看。準甲了伊真正來帶人對。如果是人驚你，人驚伊個 ambulance 去幫伊。落死嚇，落死。啊，是個媽啲伊個厝嘅外邊，好甲了人看伊無效。伊無插伊個媽，無插伊個公。就是當人爾啦，當人爾嚟做你看啊，你做你看阿無人伊人講，你做你看我輸你啦。阿無人佢無插嘅咯。咱當人嘅咧數是啊，是大人啊，愛帶人對來厝過年嘛。安尼本事你看啊。對啦，紅燒。แล้ว你人感覺就當今人
當今嘅少年家比話咪清查了嚇，你對咱嘅爸母有效啊是老，唔是講爸母本來咱甲了是較老貴人嘅輩嘅人，咱就會有大啦，是大人。啊是大人。因為我啊，我甲咱這邊攏種人個了，我第有會聲嘅啊。我甲你講，看那當今嘅大個了我小。How to say westernize 啊？阿莫款對阿莫款。所以阿莫款啊，伊人袂曉，咱當人嘅禮數，甲了袂曉嘅。當人禮數是安怎咧講就係咱聽到邊啲學嘅人買學就咯，對佢是夠有效咯。無你，若是有蝦米代志，你驚着你要hormat是大人嘛？唔免插是你家己嘅家，還是唔是你家己嘅家？你看人啊是有好啥？尊敬人。啊，你特別hormat伊人嘅嘛？看那當機，你想你有插你啊？伊無大無細。是咯，無大無細。我有甲你講了嘛，古早嘅時別個episode， 我去甲我嘅好朋友喏，要去食 lunch 去 KL Hilton 啊。我人泊車去伊個 basement 甲泊了，我人嘛是行入去伊個門咯。我人入伊個門，了有一個少年啊，按甲我抱一個細漢嘅囡仔，看伊抱囡仔，我人嘛是無放個門咯，入個門。伊人攞上嗰時，我人欠伊啊，伊攞行入去，做咗錢嘅呢個，我嘅朋友啊，無插埋。用伊講，你老爸老母我教你事啊？OK， 你這個就來這，我 thank you auntie，哎喲，看那當機咩個了啊，真正對阿莫看到伊人家己都袂曉講人嘅當人話。有呀，哎呦，邊啲學嘅聽講，後尾你都俾佢介紹咗啊！我嚟邊啲學嘅就是死氣嘅事啊，咱都冇數啊。無人要聽，咪是撩人嘅咯。是咯。家己講，咱家己聽啊，咯，不到時你 volume 都要做較大，就唔會聽來聽去老，聽仲咁老啊。特別我當然就歡喜，就是看到嗰啲少年家，成本來學見嘅少年家聽，阿漢嘅人啊，即係啦，即係人會聽種少年家聽，咱都可以教人不到會驚字啊，對佢聽。摩登。莫單咯嚇。哎呀，see is that still on audio only? Yes, I think. 就是阿舅到底，你知道到上地啊？知道咯，這隻行。I like to eat the corn tummy because it makes me feel yum. And when they make me thirsty and then you can eat me. 這個多少個咋哇？夾夾喎。แล้วโอเคแล้วเขา講到都有效。咱講爸母性啦，有效啊。爸母做蝦米物件，咱若是安怎對待爸母是算做無效呢？Intro 嚇 intro 對，無效。我去中學嘅時候，我去 boarding school 中學，我有一個朋友，我大啲上房間甲伊啊，我去 six form 時，你房間有兩人嘅嘛，咁伊啊一來咯啊，伊個爹伊無叫伊個爹 dad 啊是爸啊，叫名啊。叫伊名啊！頭先拄啲時，我想講伊是伊個阿哥來啊，伊爹，伊叫伊爹嘅名，我看啲梗嚟咯，這個外國人個字嚟啊！他那個了阿毛啊，Europe 個了 France 安尼看的嘛？哦，I think 美國無啦，美國嗰個叫爸，特別伊人有叫。我想人當人上班，咱唔捌叫過，咱會
人講，成個人甲朋友講話，咪咪好，你是講哦，我爸咪咪嘅，你這邊嘅咧，我有聽到成個樣成叫伊講啊，我媽伊成個咧，所以你知講伊媽名係咩嚇？伊就講伊媽名啊，你成個即青子啊，你識講青子是我媽啦，你講 OK 我媽啊，係咪唔記得？你識咱朋友捌你嚇，甲人講話時講，就講青子係咪？你若睇成個你媽還是你爸，你時時會講我爸我媽，你冇講伊名咧，我感覺真係坎坷講名，是唔是？我是白啦，那是我係媽個爹本叫伊人嘅名，本是白，因為伊人都唔是像個別人，伊人較特別嘛。嚇，我叫啦，都對起，看到爸你講，誒，但係狗我對來要，但係狗，爸對來叫罵。我都講啊，我小妹古早伊也未關心嘅，伊會知就我啊，伊人是法國人嘛。特別我小妹啊，家是伊人呀。講未使咧，可能。像啊，因為英國講冇叫我名叫我四哥嘛。我妹驚叫我四姨啦。我去做伊人有一擺啊，小妹驚伊 boyfriend 來咗。然後一聽伊人叫我四姨，點解叫我四姨？我講I'm not your 四姨 ，you call me. I cannot be your 四姨。係啦，就這樣不到。伊人關係啦，伊人時大，伊人個了，我這三你說啥？伊人叫我四姨呢。伊個爸誒兄弟個了，人叫名你知無？伊個爸人叫爸爸啦，特別伊個爸誒姊個爸誒小妹個了，人叫名誒啊。哦，冇叫過名啊。係啦，阿媽就冇安尼，樣嗰個uncle auntie呢嘛。uncle auntie。嚇。即我特別是介紹給我朋友人聽講，你知唔知我叫我 address 我 auntie 時，我知講伊 relationship 是 from 我叫伊係咩名啊？即係你叫我哥啊，個無上個姨啊，特別隔了咪是 auntie。嚇，特別你人有效嘅人啊，無插你是唐人啊，是華人啊，是印度嘅人啊，你看到較老嘅人啊，你就叫 uncle auntie 啊。所以那都無插是馬來西亞人，這邊英國有真係印度嘅人咯。所以伊人是真係印度嘅人啦，唔是馬來西亞印度。特別伊人本是香港人，伊人看到較老嘅人嘅，伊人就叫 uncle auntie 啊。所以我係平人啊，我平人嘅爹甲媽啊，較老甲我是我看伊人啲我係 surgery 病時，我嘛叫伊人 uncle auntie 咯。所以伊人真係暑假，特別阿無人聽到時，伊人講伊mana si lu angka itu bosan lu oi ka lu tapi aku lu bo bempek lang si Asian lang ang Asian lang respect lang u hao ka u hui lang wa so lang u hui nia lang tu kiểu uncle auntie 了即安尼有款講啊，較安怎啊？即還啊，咱伊這邊馬來西亞還啊個了啊。伊人叫誒，伊唔啲巴沙，伊人較有號碼咗。對。去到落個了，伊人看你也是較大個，伊人伊叫你霸氣嘛氣。哈。伊人嘅方式較有較 focus on 呢物件。因為伊人嘅話那伊波時候都係 kiss 伊紅嘅手嘅。對。就係 kiss 佢手來。Abang Miku， 你都係 kiss 女紅嘅手。我 kiss 白位個。TMI 啦 ，TMI。大粒頭講下。你講下。講下你。有效啊？需要下。我講嘅都是真係 general 嘅啦。我再講人唐人咧對有效個爸母，我 understand and I do agree。
tapi人都會家己想法，有達人。上個有大個人，伊人無法 due to maybe circumstances，伊人都會去外國去做工，袂對來。上個有大人去別位 illegal 跳船，了伊人會爸母甲了到啲Malaysia，但是伊人有寄錢互爸母咧，then at least there's something，tapi on the 別人看起來是人講都無效嚇，對對。So in this sense，我看一堆 depend on circumstances 咯，袂使舉machine gun舉去轉咯。對對，我是講我個 topic，我是因為你在人在 ，because 人我到外國嘛嚇，你即有人就是頂到我人讀冊要被大證嘅嚇，我嘛是。捌互人講過，哦，你老讀冊了，當兵做工啊無效咯，幫你爸母老人嗰啲。我講嘅咧，就是人講安尼話嘅啦，就人講路安尼話嘅啦，唔知頭唔知尾嘅啦，都是幾百人嘅啦。無插你出去咯，你 even 你個是你 auntie uncle in law 所唔 anybody even friends 或蝦米，你唔知頭唔知尾嘅咧，就是你就幾百人嘅咯。如果你吹簫嘛，伊無了解啊，亂做講話。對對對，如果人做人啊，人 normally 啊，人屬個prejudge 啊，人唔知頭唔知尾愛亂做講啊。And then 假使你唔知頭唔知尾愛講別人，了別人會 explain 伊嘅 story 嘅時，你愛記報愛聽。所以人就是安尼咯。嘛大粒頭，但是大人，伊人安怎會知你有交女啊無交女，互你老爸老母。Even relatives 是想，伊人哋都講幾百話。哦，even 老是想，你講幾百話，伊人唔知頭唔知尾就講幾百話。人做人都是安尼，人嘅喙齒那曉嘅。臭嘴，不過咧有隻人就是成一自家講啊，自家夾咪可能物件有咧。啊無有大人講，你無效啊，你無個上個 for 我嘅 scenario 啦，我到底這邊16年無對啦。OK。所以真正係人知，所以人家是人唔知頭唔知尾，講啊你無效啊，大粒頭係咪？一你就是自敗處咯。你唔知頭唔知尾咯。對對，我捌經驗過，可能物件本，就是講有 at least 我當見我會對 ，OK。but 有大人就是。OK， 我10人 ，OK， 我咪人講自敗處啦 ，OK， 我講facts 所先啦，我16年到啲出邊啊，我愛對我會對 ，it's just that 我到對嚟出邊真係麻煩。唔是我唔是 illegal， 我就是 legal， 我冇成個人嚟出邊跳船嘅 ，OK， 所以我嚟正就是 legal， 我會對，特別係為到對嚟接來是較坎坷，我係 don't want to go through that trouble。But of course, there are other reasons for it. So, finally, what thinking last year, what opportunity doing because what gap in why time what project wrap up. So, what doing is and then all these things. That有人講幾百話。So the point is, 人唔知頭唔知尾，有大人我 bad friends where 伊人跳船呢。伊人來這邊了 legal 了，伊人 suddenly 變 illegal 去，伊人跳船啦 basically。所以伊人無對了，安怎講啊？circumstances 嘛，伊人係 family 無類嘛，所以伊人無法嘛，對做家先嘛。所以特別人唔知頭唔知尾講幾百話咯。所以人講啊，你無效咩個強幹啊？我你唔知頭唔知尾，愛講。Even relatives 是想 ，for why answer 就是強幹。Personal experience 。Because 你唔知頭唔知尾嘛 ？Why 你16年無對？我來這邊 because OK 我唔係講成隻 because too much information about 我嘅 background 啦。可是成日 John personally dinner 出去講解啦。But since this is broadcast， 我來這邊有 reason 嘅。Then even 我會來時 ，actually 我 mother 買下我來。
because 上會。แล้ว特別我 mother religious 去我去買阿妹阿公講咧，我咧都會出，袂使大。The reason why is 假使我出咧，我會做我愛做嘅物件。假使我大，我得到死。So that's why 我都會出，我有 purpose 我都會出嘅。So even 我會去我會。Okay, this is a bit personal, tapi I will water it down a bit. 我會記我會講，我會來講，我真久無看到伊了。了，伊過身嘅時 ，before 伊過身嘅時 ，the last words 伊講就是大了頭啊，你做咩事去安尼遠，讀甲安尼懸，人讀淡薄對來趁食了，你讀甲安尼懸了。你對來，你對假使你對來即你愛蝦米你有 ，because 我嘅命就是我愛蝦米我有，所以我你會去嗰邊安尼健康，對來即個應。我講 is 我來這邊 because 我知 the purpose， 我知講 that at the end what is going to happen， so 我都會出，我都會行我這條路，所以我講 pass away 嘅時，我 always 會記。These last words。你講，特別你有啲啊，還是你講八十位事？我冇啲，你冇啲，所以你代講。我啲 defend my thesis。哦，I see，所以特別你代講啊。to prepare to defend my thesis 是我講過先。我even 我媽是過先，我媽過先嘅時，但 time 我都會做我嘅物件，我做half會未走嘛。So then funny is among 等陣。Funny is, I don't know 這類都是 superstitious or I don't know whether 照嘅 is depend on 你人 interpretation 啦。但我講過先嘅時，我問我嘅 relatives， 我問我嘅 siblings， 我嘅爸母係咪咁了？冇人dream 到我嘅講。Even 我媽pass away 時冇 dream 到我媽我講。But the funny thing 嘅時 ，after 我講 pass away 嘅時，我幫到我講。And then it is very realistic 哦。我教我講這條係有講甲真正濟物件。我會做下面 and all these things 講。然後我係講教我講做下物件。我當今在路會做下面了，路會行下面路了。伊當今看到了，所以伊講你愛行這條路，你行，你免插人甲你講下面，你行 ，because 這條路就是 survival。特別我袂甲你講 survive from 下面啊，survival 就是對啦，that's 我 water down 淡薄啦，特別我講伊 understand why 我行這條路了。because 有大人咧，就是有大人就是無法咯，有大人咧就是自家講咯，講你講你爸母講你無效啦，講你蝦米啦，你安怎知咧？我教我嘅爸母，我教我嘅爸母 understanding，even 我嘅爸母知講 why 我都會來這邊，但伊人阮教我講，伊人教我講 get what you wanted to get。You know, do what you wanted to do. So, 伊人 already 知了 ，it's not that 唔知。So, 我嘅爸母，我家己我嘅爸母，我坐條我古早細漢甲大漢啊，我坐條甲我嘅爸母上甲坐條講話 for half an hour long conversation about life and this and that. So, 我嘅爸母知 whether 我有效，我無效。whether 何人講，別人講，你無效啊，講窮笨啊，你唔知講。我講聽嗱，即就是講一人出來，咱講怎講啊？你唔係醒嘅，講你成個人出來代志哦，你忘去插 ，because 在外口看起來一種真係代志來個外口看起來個人面個無相啊，可能。我俾妹人嘅讀書卡，你到底個根本你咪咩條？
你就啲外國本來你感覺到咩？你有感覺呢？pressure 你成日講無大身邊甲你出來，你白補了，人講都無效。多數卡你買 mute 掉，特別唔知有啲，maybe 去幫佢走下困。開車你開車。嚇？開車你咱到底，那是你無出國，咱出國是另外，但咱講咱出國啦。那是講咱到底像這裡到底像一間厝不，像一個所在啦，而且像一個 country 係什麼國家大？你嚟是講白無？嗱，即係佢係 controversial 嘅 topic。咱講 about 大家白無大家路，白無大家路，但是講，當時我看有人用唔是無效，對我來講啊，家己啊，我人講孝順嘛。對，或者有效，特別當時咱冇咩順順啊，咱當時冇咩順。如果當時咱嘅看法是一種，伊看法一種嘛，對。咱唔是無效意，是講咱做物件當時看法無相。你看看做得大一定嘅，嗬？嚇，你別講摕到對調伊安尼款嘛，對當時。尤其啊，我講聽當今你做驚一人，佢一條，你若是有家庭啊，有教營啊，靠較坎坷嘛啦啥。嗰啲是我哋 family 啊。Once 你教營了，你更加坎坷了 ，because 你太 down 啦。所以我當今我無驚過，所以我甲我某講啦，為咱屋企成個集市先咧，咱搬去搬來，搬去搬來。You know, because 甲營 move 你有 mobility，but once 你有驚了，你就會 settle down 了。清潔那學法咧，就咱咪講那是講你有效特別，你特別成日講，那是講你甲你誒有一個翁還是某了，你誒翁某未好，你個未有效嚇，你個未有效，你甲你爸母做隻大了，大隻小家。喂，安怎個會做？安怎做咧？頭一條啊，成個大粒頭講啊，出來嘅物件，即係我家己想啦啊，我 I strongly believe 啊，出來嘅物件，外人袂使插手。對。那是鳥甲新婦啦，有啥物代志？迄是伊人老人嘅代志，外人even兄弟啊，袂使去插手。你 because 你唔知伊個那邊嘅告訴嘛？伊告訴安怎？你袂使 judge 嘛 ？The best I thing agree with Chenji。你袂使去impose your own values on some other people。對啦，有人都假強咧。咧，等陣嗰時我明，咱是 complicated 嘅物件，就是講特別，你使講你我嘅兄弟啊啦，佢講，你嘅寶啊，啲個什麼人嘅阿媽亂啊，你做驚人，但是為伊嘛，可能你變做成個我有效，我為我嘛，特別去教路嘅伊嘅兄弟啊 ，because 伊嘅寶啊，什麼被啱嘅伊嘛。我有清楚，你講下物？我教堂啊，有真正一 cases 安樣款，特別人若是來報下我講有啥物代志㗎？你這是伊媽甲伊新婦嘅代志嘛？有介着你安怎？你莫去插手，因為啊，你若是去插手，他頂若是啊，伊兩個好多對啊。你去人講是你害人嘅，相對你莫去插手人。若是人甲我講咧，我講有啥物代志㗎？你都毋是伊家嘛，袂使安尼款講嘅，你袂使去插手人嘅。兄弟啊，甲兄弟啊，所嚟咧。清子講嘅我 agree，I definitely agree。特別咧。我有一個 caveat 就是 theoretically 對嘅 ，but practically reality 人咧就是 another question 了，坎坷講。無想啦，無想。無，theoretically is
correct. Yes, 我 agree. Tapi practically 人 of course 啦，人boss 人做人，individual 人无被 predict is a unique variable by itself 达人都是一個 variable 嚟。我講人無講人會 understand 嘅。是安尼講，我甲你講。That depends on 你家己嘅 upbringing。你 life experience also。有教你安怎？我有清楚啊，咪句講下咪，我家己嘅，翁甲我定定有代志嘅嘛，我嘅錢若是有啥物來甲我偷開，我聽，特別我袂使，我聽就好，可以偷開啦，係嚇，我袂使去嚇錯。嚇，袂使去係豉油，係胡椒粉嚟面。伊講安怎我聽就好，我聽了我講哦，你真艱苦，他那當緊，特別人袂，你袂講人誒，伊無正對，伊安怎款嘅點聲誒是，伊家己心，伊會講，伊會做工誒位。有代志，伊家己伊想個伊代志了，伊對來伊想了，你都要互伊，你be patient，伊若是伊做工位有代志，你做伊某，你都要去 support 伊嘛，你袂使過去，哇，過去改咯個，嚇，過去，嗰一項物件咧，就是做紅包嘅啦，嚇，就是確較要緊咧。咪去甲你嘅紅包 complain about 你紅包嘅爸母。你哪條你做得唔好嘅是哪條？頭一條你做你紅包真歹做人，就應該就你懂。第二條你做你紅包真歹做人。哇！我 confused 呀。John, you repeat that again? 你 let's say 講你包啦，講 example 啦嚇，你包那是講甲你厝內人袂好，還是甲你爸母袂好來講，了伊弟弟上個弟弟叫你甲你講哦，你爸，哎呀，你媽係咪等等，然後 complain 甲你。弟弟 complain 都聽嘛㗎。So 變做你家己嘅，即是你家己嘅爸母。OK， 我 sometimes understand 呢個 situation。That's why 我講。我真正也冇派誒，即就是講有在條誒來講，賣甲你崩潰大。第好咧。Because 就是安尼應該我是講是安尼款，有啥物代志出來嘅啊，有亂啊，外人，even 你是家己兄弟啊，你聽就好。你袂使去參去落手去參去拿，伊 already 伊個水啊，啥個咧水池個水啊，都是亂了。如果下手過去拿落去，拍個假，更加亂。即係龍狗啊，豬草，龍狗就我豬草對。你頭尾水拿假拿落。就是安怎款啊，有好啊，他安怎你特別想，你老爸老母教你安怎 ？The way you react reflects on 你老爸老母，對唔對？對。我感覺對，本來有好，你唔是講成一條嘅 law， 一條嘅 rule， 係就是 fulfill 緊了人嘅 situation 喎。呀啦，唔是緊啦，做啦。因為有當時嗬，你話，你說個你有當時你甲爸母大 ，because 我明白話，我無甲我爸母大，所以你甲你爸母做一個大時，你再講你無做一個大嗬，你嘅爸母甲你嘅 spouse 嘅感情會較好過你做一個大時，我咁問。崩潰大咯，人哋你做隻大事，特之假路嚟講係，我咁話崩潰大了感情好，我假設安尼較有效果，做隻帶你爸母之嚟大咧，是特之間嚟笑咪更好。because 你無歡喜出嚟假路嘅時候，你咪是假啦，咪是無歡喜。咗啦，我甲你講啦，我係嘅啊，我係罵個位啲啊
actually 有10个囝，但比一个细汉3个月尔过身，所以我人有教袂了。我细汉的点声，囡仔去学对来，哇，真正欢喜老热，食饭的时哇嘻嘻卡卡，了若是有代志小家落时，我细汉的点声，我就甲我的小妹讲，伊无好啊，莫甲伊做朋友。哇！对啊对啊！我的妈听到我啲细声甲我的小妹讲啊，我的妈来甲我讲，你来徛这两个徛这边。啊！我一只手有几个家里，有5个家里，对哦。女人袂使讲啊，较长的家里我较使用，加了是上一个手。女人加了5个家里。5支手就10个家里，加了是我的手来，加了是我的，乱加了我特别亲的。后阵时乱若是大汉的点些乱，家己袂亲啊，外人来就喊担乱死个了。出来，说这有影有教本啊？你叫你食家里哦？还没食家里？那英国中。哦 ，sorry， 我食家里食好多，我食 Frankfurter 啦。哎呦，人家你食 sausage 安尼款的咩？有好了。我食炸段嘅時，我食炸段嘅時，我開一個薄袋嘅 Frankfurter 有6條，我食3條，剩3條呢。都睇到我咬咯，咪食咯。袂鹹嘛，你食無？無鹹咩？有啊，我夠鹹好我本啊，我嘅係鹹本嚟啊。咧，我剛才講另外一條就是講外人家出來人，有咧你成個講我係白寶 ，of course 那是 A 來講，伊就是，你先講我一人來講係哦，但係是家人大是 OK 樣，就是 prefer 那款啦，你就家己你驚錢對家己大，特別我係白寶有甲我講，伊講那是你教應了呢，我都唔係教你大，伊講伊明白大。到底伊邊逼做囝子人就硬到底白寶加紅寶嘅中，伊講明白。所以伊講伊再講 of course 伊 prefer 特別，伊若是講硬就到下邊時，伊咁問買做我坎考就係是想有一交子想啦。你講白刀而家老了呢，安怎？到時講坎考我咪是當見我哋講條咗呢 actually 真係坎考嘅。OK， 講架 family 啦，伊教人了出去嗰邊大although 你會 split but there are families where in-laws or parents or whatever 啦，家己出來啦，also 去曉春秋去來。對本，你對看。even 你大嗰邊本好伊人曉人曉就是曉了，我袂曉講。人曉就是曉啦，所以掉你春秋出去來，掉地位出去來。有人就是有個人食生意款成日款嘅，伊人成日靜平安無事時候，伊感覺條生活無意思嘅。So depends on situation 嘅。伊人若是無事伊人無歡喜。我恰大粒頭講嗱你親戚嘅喙你叫咩自賣喙有影真影即個我會明白，你知我無結婚嘛？我嘅小妹甲我就袂驚，對，我嘅小妹就來個人鋪做工，本來喙無工嘛，伊來KL做工，你大家。KL 啦，還是你到 KL 啦？我無大家，我大邊人甲我嘅媽甲我爹，甲了我嘅兄弟甲了結婚甲了就去搬厝了嘛，迄個大間厝你想6間房樓頂是我嘅老爸老母甲我爾就，特別咧我做工，我知我若是大邊人，我未 progress 去我 career。所以我有甲我老爸老母講嘛，我講我愛來 KL 做工，較more opportunities 嘛。我嘅老母咯，
真明白，伊個講你若是找有工，你去無要緊，我咪找有工了咯。In fact， 我大本來嘅做工嘅即係，伊人誒 KL head office 有 vacancy promote 我來，所以我咪是搬來咯。哎喲，我人講嘅咯，人講嘅咯。來做無命我就命我老爸老母講啊，伊是囡仔出校，你錢華校，你知我爸講係咩啊？伊愛去，我可以去嘛？我家己就可以去嘅，有啥物代志甲你？我爸真正fair，關你撚事嘅。所以要問我媽咯，了你睇下伊若是去了我啷內樓嘅，無人顧，你一個查某安尼大，無人顧。我媽講，伊若是結婚，伊若是搬出，嘛是無人顧。有啥物代志甲你？我顧，我按甲我想顧咯。若是後陣時，若是一個無了歸心了，我人搬去看就一個囝，我安尼一個囝嘛。我幾個月大一個囝，有啥物代志甲你？我的老爸老母，伊個心真啊，有真啊 very fair。伊就是講怎你安尼款的爸母吼，就是明白伊人的囝子，伊人想法吼是為了囝子想法，毋是為了家己本身想法。你毋是甲咱爸母們成日看，because我捌看過有啲做朋友做只看開。Yes. 是想到 something else。哇！你加咪講啊，你而家不好啊，係咪？安尼看就是講哇，了我咧坐出你做工咧坐年啊，趁女啊，飼你大漢當你賣飼哇做你不好，係是，我毋是講伊爸母100%唔對，特別伊嘅想法先想到，伊人家己先過先想到囝子。Jana, I'm going to throw a monkey wrench to your scenario. That is go to the scenario ko ulang bo realize yo. Langkang uhao and bebo and all these things and then bo how all this. Go to the scenario ko, which is waba kwa to si utalang parents le. So sanga okay, for example, lah. B 國嘅 parents 伊人寄伊人囝嘅social security number 去提 loan， 無甲囝講。哎呦！了囝大漢嘅時18歲嘅時，攞half a million 嘅 loan 你無 pay。做粒頭，即係按照款是伊人steal from 伊囝了嘛？所以你按照講啊 ，as a 囝人 as a 囝啦，你 put yourself in the 囝嘅 situation， 假使你無help 你 parents， 人講你無效咯。好啦。แล้ว特別你 parents 呢，你按照看啊，按照講啊呢，有大你 parents 呢就有，有大你 parents 就是頭家囝嘅名去做物件嚟就有。哎呦！就我聽啦，我講唔是看啊 loan 呢就有錢啊，就 I can think of 1001 things that you can do to a child that when the child grow up you fuck the child。唔是特特你唔是特特你爸母本是好嘅爸母就對啦。我講特特你爸母是好嘅，上家唔是特特你囝唔是好還是冇？爸母咧就是飼囝唔是。我家己 believe 就是你愛囝咧，就是 you make the decision. Your love is 上個我有一個 master 教我講 ，your love is so full in the container is overflowing. Then you want to have a child, you want to take care of a child. Then that is okay. But 有大人咧，爸母咧有囝咧 is by accident 嘅伊囝。That's another different scenario. Then what happens in the end is a different thing. 有大嘅 parents 咧，就是硬愛驚 because 愛驚故意人們伊人老愛利用迄個驚，所以假使 parents 我 because out of 我 selfishness 我愛驚 because 我老嘅時我愛人顧我 until 我死，然後 what happen to the 驚我無慘，迄個驚未夠應伊嘅事，有大個 parents 就是安尼，有大個 parents
了你會講 argument 有效甲無效 ，it's also a debate。個 another scenario 是有大個 parents 咧愛囝咧，就是愛去攞 loan 啦，愛去拖累啦 ，all these things 啊，所以有真正scenario 嘅。That is why what I'm trying to say is that 有一個我嘅左有講一個 saying is 一粒米會刺甲幾若千人嘅喙。對。這是 human nature 啦。different scenario 係無講 one scenario works for everybody 嘅。So but the point is 人做人，真正濟人啦，我講probably 90% 啦。Sometimes 人家己阮是安尼，人無 realize 啊。但較濟就是 9 out of 10啊，人做人啊曉嘅。我冇你講，這是。like human condition I feel the human nature human nature that is the key human nature but as a 你講human nature 咧係人成愛做呢塊物件，特別你係講你教咧有讀冊有筆字有學到嘅物件，但你會驚你會 human 你會 control 你 human nature， 但是講人教了特人本身 human nature 咧變做是變咗當起，對。冇。Actually, the truth is sometimes lang we are worse than binatang. No, that depends on the person. How deep that person hiểu xiao. Yes. Although when you grow up in very difficult conditions, hiểu xiao how you want your life to be. You can break the circle of misfortune and turn your life into something good. Just it depends on each and everyone. It depends on each and individual. Utalang ne, tosi family ho somewhat. Then educate, intelligence, wisdom, all this preconditioning when chile kia kilai si. Tapi chile kia tosi seseng be. So it's all individual. That is my point here is although lang in kong specific scenario kong lang kati story kong hele, tapi lang to understand one thing, which is it's very hard for me to explain in terms of mathematics what in kong mathematics special case special situation tapi in the end the concept you have to understand the generalized equation, the general equation. Correct. The psychological word for this is your schema that you grew up in. If you understand the schema of your past life, you can make I break that cycle and move forward, or you want to stay where you are and harbor all the resentment and bitterness. Yes. Exactly. Utalang bo hele wisdom So in this life, ilang titi go in circles to repeat. They keep on repeating the same madness. So they the way wa kong even wa kawai parents wa kawai chu lang kong to si no. In the end, what doing here si wa kawai mother kong in the end to si ti when the time comes, judge what? Why Chokong, what Johami Tongkim, Ilan judge what? The rest Kalel have no right, especially white generation. Because Kalel is here. Then even kasi sometimes like parents can call judge. So even what Kawai wife Kong, well, it is not for us to judge, for we are not a judge. The people to judge is T T. 我當佢講嘛咗就知啦。我當佢我盡啲嚟講。所以頭路講前一講到，我前一講到，我有所講 everything that you say. So that's why 我教我媽都講，佢咧明講就是對了。我做下面咧，我 answer to 我講我媽。我做，我
我这个名，我有嘅名，我 answer to that。我當見我天甲地，我咪轉過嚟講啦，咱長人係，你在咱唔講一長人啦，咱個了是長人嘛，當見。所以咱個啦用長人嚟講啦，別人咧咪講啦。but 我感覺到咧，就是長人嘅家庭，老國家樣嘅風俗傳統嚟講啊，就是用孝做頭，嗰啲物件嗰啲是就是第一關你會感覺到，孝是第一重要嘅物件。百姓孝為先咯。對，嚇，你講，你講咩？百姓孝為先咯。就是嗰啲好嘅物件，孝排第一啦。嚇，孝是排第一，對。咱較隨較阿毛派人部嚟講嘅，就是 love 是排第一。捉住後邊，捉住，你講嘅你啊，係你前一條，第二條咧有兄弟啊情。你有孝甲你老爸老母甲啊做講頭一條，第二條我食過嘅馬卡我人，較安怎你特別有兄弟啊情，較安怎較有好有臭，你若兄弟啊無好，外人來兄弟亂死個了。破個咧，破個咧。I give example 啦，我出嚟就是我家己嘅 experience 啦。我有一道嘅是，我對來18 years ago， so 我對來了嘅是，我會講愛請帶去 restaurant 食 ，so arrange the time and everything. But before that 是咧，拄好咧，我都會去 somewhere else to buy 物件，會 send 到對來 US 嘛。supplies 啊，so 我去這個位，我去買長人藥 and all these things 嘛，and 我去嘅位都是 actually 這個上加這個 warehouse 嘅 ，it's like distributor type 嘅，我冇去 normal 長人店嘅 wholesale 嘅，所以我講我愛這批發 wholesale 個批發，我買 all these things 先啫 ，then after that 我 go over my time。So I'm already late for my dinner 了。了時我 mother 講我 mother did worry 咯，講咧we are late all these things。了時finally 買了 already late 了接車 traffic jam and it was really bad。然後我 father 弟弟了冇講你阿公喺度咩 all these things。講，然後 father 弟弟 worry， 然後我 call and all these things。然後我 father 弟弟教我亂講，你呢辦啊咩？然後我教我 father 講，這物件 you don't worry， I will answer to grandfather， I will personally talk to him about this， 這個 you don't have to leave it to me。所以我這啲出我講嘅時，我解講 and all these things， 然後我講說oh fine。He accept， 特別頭嘅時，我一看到我阿公嘅時，when 我 arrive late 嘅時，我阿公面我阿公面我 because 我人前日 late 嘛。特別我遲咗搞啊，阿公 explain。你解釋，伊了解一下嘛是冇事啊咯。但是講你其實你做喺大樹嚟講下 ，Ben 就更加大樹去啊。yes。我講到啲，你知係咪做大粒頭 ？Because 應該你阿公細人路。我阿公真係細人我 yes。even 我對嘅是，伊冇大代志嘅假如嘛 ，because there is love。對，嚟再講，嚟個轉到對嚟講 love 嘅就是講。For example 啦，我 water down 上我咪講上次啊，我對 people identify who am I。我只教本來嘅是。我頭一項咧，我教我 parents 講，佢阿公阿祖嘅望去拜，無講我對來了。然後我去嗰邊去甲人講 what I have achieved。So that time 嘅時，去報了嘅時 ，even 去阿妹人講嘅時，人講嘛講，你嘅阿公阿媽。And although ilang boto disipenya, ilang the other realm titimui, how are you doing?
So 我 first day 我教嘅時我去報咯。佢講我甲講咯，我做物件，下面 stage 我教了，我 achieve 咗下面 what is next and all these things 去報咯。Okay, 我會講到啲講就是講about人誒當今嘅較少年人啊，有講 about 校，我講鄧人是成講校，阿摩成講 love，so 其實啊，依個物件是actually 我感覺就是像嘅物件嚟咋，你特別有校嚇，你特別有 love，你梗係有校，你若是講做了，有啲人若是講看較親嘅人啊，你若是跟啊對攞行呢有效啊，你無直接講有 love 你 balance 咋？人講 balance 就好啦。對唔對 ？But not only love, not how is love and respect. 對唔對 ？love 你咪特別 actually，我感覺對 respect 你咪都未 come from love，你嘅 respect，truth honestly 對唔對？你若是講無你未。有這物件，你成個，你是講有一個啊，你愛你該自然做出來啦。你若是講無你就訂了去後樣。對，你 root 啦，你成個講你未打喊你爸是訂了做啊，訂了做嘅嚇，你做我真正看開誒。誒，我唔知你有看到無啲 Facebook，這是真正我唔知住報時我看到啲 Facebook 啊，有一個查某，伊個媽落寞了，住喺伊個 nursing home 邊，做一個落寞了，所以伊本未盡，伊未盡半人本啊，所以特別伊個查某帶日去找伊，所以有一個日伊個密斯看到伊講，哎呀，其實你無家己。工作啊，你特日來找咧，馬都未盡你了，伊都未記你是最了。伊查我看伊咪是講，對，你講對，伊未記我是最，特別我會記伊是最。所以呢，真正親啊！對。所以無插本伊個媽未盡伊家己知伊是伊個媽了就夠了。做應該做唔嘅。對。所以我是怎麼會講嘅咧？愛甲孝係哦，你若是講你有愛心嚟講係哦，你會有孝啊，會自然會來嘅。你若是講，咱特別咱只我知講咱當人係哦，只是面水嘅物件，你要有孝啊，你是要互人看嘅啊。對唔對？人明贊成，我就想贊成等人。你要做啥我贊成。你就是要學人講。老嘅時就靠到伊啊，但係死時做工地啊，擺7日5日啊，做人看。對。啊，生活生下面。對啦，我是講，哇！對嘅時你無解有效啦，你死嘅時間嚟做7日工地。Yona，你講啊，我講有效啊，是 not only love but respect 啊 ，because for example 啦即係我看去成個 a lot of 看戲電視機啦即係老爸家囝啊，親嘅。特別伊老爸咧，成個大粒頭講，伊老爸無錢，後替伊囝誒即個蝦米物件，即係伊囝財產，伊知伊老爸做唔對，伊有甲伊老爸有報話，特別 at the end of the day，伊無去報馬達伊老爸頭替伊錢，安怎？Because 伊 respect 迄個人頭替伊是伊老爸，伊應該伊就要顧伊老爸。This is what I mean. Respect 伊although 伊老爸做唔對，特別伊虔誠甲伊老爸，特別伊有 respect 伊老爸，伊贍養伊老爸，伊有愛心甲伊老爸，了伊無，互伊老爸知講。伊心疼伊老爸做伊心疼，特別伊放棄伊，because 伊是伊老爸。我要聽個較少年的人講，阿涵甲阿姐一本囝你為只亂數，你未講到 restaurant 過啊一本囝。
阿涵，就是咯，我聽好啊，真亂。OK，แล้ว阿涵講話咯，講有效，我哋講有效無效，大家都聽到，我講有效無效咪嘅，是。哦，啲聲 connection。你講啲外口嘅係你 connection 個無好個。哎呦，阿涵嘅聲我用 hotel lobby 嘅 WiFi。哦，hotel lobby WiFi 啊！哇，你計有效，你對邊啲學勁嘅有效。伊聲十幾聲到嘅，知就好。唔是我講嘅啊，唔是我講嘅啊。伊是講到發效嘅效啊。情子講伊聲成個豆嘅聲。你聲下講。上個親戚講嘅啊，用驚人 hack 你嘅 internet 呀，你用 public 嘅 WiFi。OK， 我放嘅三個 device 呢。OK，當今人講安怎？你咱咪 before 咱走時，咱咪講下你感覺到你當今做掉是，還是頂到，還是講你爸母？這 music 是只韓語啊？韓語 music。我個是華語。I think so。等一下，我聽有冇講 mute 一下 mute。你 mute 佢冇去啊。แล้ว我咪講咧，就是兩當今，若是講你爸母個地，你對你爸母安怎你感覺到是對你，唔講有效無效啦，即係要緊嘅物件啦，對你是要緊嘅 priority 對你爸母嘅。了加但是你爸母無地，還是頂到，是你安怎對你爸母，你是感覺到講一項嚟啊，講你對你爸母安怎當然講。對你是感覺是條有好嘅物件，還是有效嘅物件？我無清楚你講下咩啊？咁我好 example， 你嘅 priority 啦，你感覺你對你嘅爸母有效嘅物件啦。當今你講一項物件，經一項物件來講，是蝦米？但是你爸母有地，還是無地，就是講頂到嘅時做一項物件。你感覺到有效嘅物件？你梅話咗？教得人，你感覺到當今你做掉是頂到你捌做過，要緊什麼？我成講先啦，我其實成講先，可能 example 攏會聽。成個當今後，我嘅 priority，我這邊有說，我到底邊講，特別我嘅 priority 就是我一年就要對出一道，個 spend time 甲我嘅爸母做一個老轉，因為樣個會個 healthy 啊，個會做物件個，所以我哋做物件是，像我啦對本來嘅時候，我做物件較就是咪實在 hang out 呢，可能咯，甲我爸母做一有啲人ਹਨ，做一 spend time 啦 ，making memories 要 create 像啊去做物件，所以你會記錄做一做物件，歡歡喜喜安尼講，呢是我嘅 priority 咯。當今啦，人哋我爸母個啲你人講好多人嘅，你感覺到對你爸母要緊嘅物件係咩物件？當做啲對爸母要緊嘅。我做好你爸母啦。啊哈。還是哦。for 我睇我發我嘛貴時了嘛。嗯。for 我是特日，阿妹我特別有借，上個路呢 hang out 個我爸母啦，我學特別學講予伊人聽。我今仔日我做蝦米，特別我無較了解伊人講啦，因為安尼我較我要買我的頭一頂嘅車，我無甲伊人講，我對我想來借我車，我爸母啊，你去倒來找隻車，我家己買啊。你假死啊！你無冚上。我會記，你咪講佢，我會記。你是講所以拍成個教你出來人報告講你哋做下咩 update 係人知，係你爸母知。
讲了啊了，我嘛真啊，先讲这个呀，伊人真啊，逐摆真欢喜啊。我若是甲伊讲了啊，伊个有讲，哦，伊人安尼有款啊，伊有淡薄骨骨啊，我讲是安尼款咯。我人讲了，我人讲啥？做啲 extent 啊，我嘅朋友啊，伊人捌开了，成个伊人家己嘅朋友咧。我爸就讲啦。我甲你莫去参详这个伊啊，伊人诶无安尼好甲你诶。我是actually 你讲起安尼款了，我甲感觉着你望，I think 你知本我甲我爸甲我妈，较侪我妈啦，因为我爸无咩用个 iPad 入面，所以较侪是我甲我妈拍电话互我妈，因为我妈叫我甲我妈讲，所以我一礼拜有拍几若刀本啊，有时有真无闲来讲都无拍呢一刀诶，你是不是一刀？一禮拜一刀地減有，往時拍一禮拜3-4刀呢，拍課呢，實在冇講只有幾年物件啦，嗱，實在拍課呢，然後伊人 rasa 哈，尤其是我媽啦，伊 rasa 上個冇呢會呢就話，你要睇看到我，你睇拍課睇講完哈，真係冇 rasa 到，真會。可能rasa 上個，你相信甲伊人，你想甲伊人，伊人有想法你。communication to me, communication is very important. 阿 John 啊，我講你聽，Skype 啊，好有效嘅人啊，Skype 啊是第好用嘅物件啦。我係爸啊，未歸心嘅事啊，伊人買一個電腦啊，啲伊人嘅 study 邊啊，我都 Skype 甲伊人打折了，因為我打折。我係點先真正定掉嘅嘛，但係一起來，然後我落來食，我揸起，我開我嘅電腦，然後我係 Skype 嘅人，所以打折啊，哇，較價個10年15年嘅款嚟嘅，我打折個 Skype 嘅人嘅，所以舊個攤是春我係嘛呢，我打折我本 Skype 嘅嘢，有到我買啦，有到一出去咯，我係是去 club 啊是去落坡啊是，阿咪我未ทัน，特別較濟是打折嘅啊。你話殺掉啊！我感覺就即個伊有影清查就係啥，當叫咱多個個人，我就咱先度無相咗只啦。technology 啊，伊會做到係咧，伊會 reduce 咧係咧 distance，emotional distance。人講 technology 無好啊，我講你笑啊，你唔知半行嘅人啊，睇下 technology 我若是無啊，我唔知要做下咩嘢啊。你成日是講咱無 technology 嚟講啊。我 even 我一年對去一刀啊，我無夠嘛對，你想我一年無 connection， 當今我一年對去一刀，那是袂 ，of course 你就被 make priority to 成個 physically be together， 特別啊 in between， 你every 我 annual visit 嚟講係，我個特節成個感覺，特禮拜有個人講的話，無啦實講正常嘅會你就是。我會去啊，我 baru 去英國先81年嘅時啊，我去啊，我若是要講我嘅爸母係咪物件，我都要等一禮拜，伊人家會談我嘅批，然後伊人要寫到對我個都要等一禮拜，個加一禮拜，睇下係咪本唔使電話本啊，開我係 Skype 啊，我對講話咁咪嘛。你講我甲你講啊。看下 technology 係啥，要話啥，像咱啲咧講話要但，你 imagine 我較古細漢嘅，我點解我去英國啊，成個英國講啦，寫批啊，我寫批對來，我係把回對來，即係 communication 啊，is so important 啊，我一個心咧，我啲教我係嘛鬥橋，伊批個了嘢嚟啊！我隨談我人嘅批啊！你知我爸做阿咩啊 ？In number, no, which letter? Number 1, number 2, number 3, number 1 stroke the year, number 2 stroke the year。伊個了伊 record 個了係啊，所以伊會記啊 the sequence of all the stories。你特別寫，你特別 collect 起來出一本冊是 in 嚟起來。所以少女 correspondence， 冇好啦，你做咩啊？見下只話何先生拍，
夠嘅啦，阿 John，下次日本車就夠嘅啦，OK？第二本，寫爸爸先。你頭先寫媽咪嘛，第二寫爸爸。你 OK，別人講，別人會車。無咯，較濟是佢幫你做工時是。到盡量 off day 是帶出去哦，帶去食物件、行看戲哦，然後咯，了無都是無英文 every week 就買禮拜就家己做一杯咯。即你做點聲啦，點聲 physically 是做點聲啦。你是到啲邊英文啊？到邊年。แล้ว即係到入頭咧。What is time to call 咯？If I really able to, then 我冇 call 咯。So it all depends on scenario。但係你做咩嘅是 communication 啊 ，phone 啊，但係你做咩嘅就是講 continuously communicate 嘅人，所以一樣嘅想感覺到如果有感情調，然後呢 ？It's whether 你有 time or 冇 time, and then if 你做 something 真係 important 嘅 ，then you really cannot call back at the moment. Because sometimes it's very unpredictable. 你 frequency or anything 就是講你感覺到你做當今做嘅是為咗你爸爸做有效啊做嘅物件係啥物？比如說你有拍電話去每人甲人講話，做掉物件。無像你做大做細，你先講啦，你先講我真正好嘅嚟講啊 ，OK， 我一年對一刀，一個月對一刀，嚇，我哋咪是講伊對伊迄個人有本事嘅人會做到物件。我有本事嘅就是我一年對一刀，是我家己有本事做。特別對我嘅心嚟講是為咗我嘅爸爸做嘅物件，嚇呐。係啦。那人做無想啊，無想啊。That's what I'm trying to say here。了，假如別人阿漢呢？阿漢你做蝦米物件對你爸爸有效？你感覺到你對做蝦米物件對你爸爸是你出得啲你有效嘅心嚟做好你爸爸。買啉小姐姐。突然真係啦！哎呦，開車因為講嘢嚟講。講笑。嗰時情之勢啊嘛。叫我見我年超是賴喎。照鬼係咪？我當見講有蝦米物件啊？何伊人我好似嚟細項嘅物件，當見我做 writer 嘅嘛，我去迄款 press event 啊，有迄款倒機法，嘛何我嘅嘛，我伊真歡喜嘅咧，看煲蒼啊，播啊，有通徛 hotel 嘛去徛嚟 last week 我去徛啲Bukit Selong 嘅一個 service apartment 那水，我嘅媽、我嘅爸、我嘅媽嘛歡喜。你看咯，所以大行細行是做人歡喜。了我嘅爸愛看 football， 伊suka 看 football 嘅嘛，淡薄 football 物件甲伊講啦。哇！你嗰時未歹啊，你真強啊！我冇，我爸未使啦。我爸俾 football 嚟講下，伊我冇學 football 物件，講人哋我係困，我直頭困去嘛。所以我人看到我頭先看到 football 上面，伊用我 iPad，伊我爸冇用 iPad 還是係咪 technology 物件 computer 咪伊未曉用 ，computer 冇當出隻。不伊來個最知道是已經看 football 啦，係你 World Cup 嘅時，伊用我 iPad 看伊個時間啊，看伊幾時放係咪 game 做人拍做人啊？咧伊甲我講下，即個看我看到伊用 iPad 嚇，我個走去拜六陣時走去買 iPad 一粒去，所以當佢未用 iPad 了，當伊用 iPad 了，姑姑來伊吞哦，到特別是看伊讀伊物件，可能頂到是冇用誒。你當然你是 check email 會寫字好人看。今年買一年去啊。我攞嚟媽不如 iPad 嚟咧。
你媽個幾歲嘅？你媽差唔多我爸爸。我的祖母啊，我的爸的媽啊，80個今年。80個哈。แล้ว我的 mother side 的80歲 ，OK， 所以我的爸是76，所以差唔多，我本來要去寫76個70個，哎呦 ，OK，แล้วก็จังไป講我冇講到，講 Skype 咯，講 Skype 啊，嚇，一個咪，我 mute 掉是冇，我聽到，聽到啊，嚇，哦，我第一歡喜是我在條煮可以人，哦，煮只係人，啊，就是人來我爸噶嘛，來英國。被來隨人嘅事，較濟是大個話，是我第我嘅背全部嘅呐。所以人特別來英國是大個話，前兩禮拜了去大個我係中國，兩禮拜兩三禮拜了要對嘅事，定係都要大個話嘅 ，because 我嘅背幾波，所以因為大個話是我第一歡喜是我煮回人嘅。我煮個我以前一隻冇喺無直接，我要 try 先嘅物件，所以我特別 test 㗎可以人嘅。我特別我嚟讀，我爸爸嚟讀個我煮特別，但係特對呢煮，你特別我暑假上面我計咗隻煮，我計咗隻煲煮只。我白啊，有嘅刀我若是真正做工換對，我叫我媽煮。食物件，我特別較濟是我煮 ，because 所以我若是老實講，我未打閒別人啲那邊我係做。我知。係啊，我真正我未爽啊！แล้ว我若是鬥煮嘅話，我定咗條命。because 我講東講西呢，我講東講西咯。咪當你咪做呢，你曉學你嘛？個喂。Actually, if you talk to Lui mother kitchen 啊，Lui mother 就都講咯誒，所以當佢Lui mother talk to Lui kitchen 講Lui mother 咯。我 actually 我教我媽真正，我媽教我真正到真正好到啲 kitchen 誒，你真係咩事哦 ？I think 大粒頭你講掉啊，你冇 OK 啊？我未รู้我未รู้啊去聽，你是唔是細漢到教你媽做隻啊？一煮是特登我去看啊。哈，對，教我就是教我唔對，你就是教我上，因為我細漢嘅時，我學煮隻是我媽教我嘅，我媽細漢啊是7歲8歲，我媽到。because 我有興趣，我就走去看嘅杜咪物件。你講啊，你要刀卡手啊白長頭鏡哦，以後我刀伊教我唔知用刀，所以我白長頭鏡去伊，所以我成個伊sous chef 你就聽到，所以我能關係煮只做只，所以我能做只事啊煮只就好嘅。特別當今冇講啊，一件你都是立場嘅事。嚇，係咪叫立場？伊叫我去本啊寫你場啊本啊好啊，我啲件呢啊。做立場我第二第見咧做立場。哎，特別你打下超人，你只能打下超人啊！啲本嘢你我見我哦，啲 case 啊，你白刀用佢啦，白刀用你打下車泵。阿咪，用西袋啊，做立場用西袋啊。伊俾你唔就裝，等啦，等啊，伊等啦，等咯，等是 intestine 啊。intestine 啦，the outer covering of the intestine 啦。我講就特別當年大漢咧，是我媽來找我嘅時候，伊當金本做 because 我是個煮本嘛，我煮嘅物件成個定節來是講煮蝦啊雞啊，炒啲什啊，做咖喱卜啊，係咪看啲物件？特別我叫我當金定當時陣時我做我媽 sous chef，當叫我媽做我 sous chef 嘅時候。對，我煮咧我媽炒飯紅叉，伊做好食了我自己炒，因為無辣啊嘛，我炒。我只是根本，我教我爸咧就是咩？去garden 嘅時我人是，以前我爸真正我爸冇煮只啦，
我爸是暑假做球长啊、仔长啊，咪。個仔會嘅。我對其實因為我個仔我厝無，我嘛大講到嘛，所以無長啊。因為爸一點上個咧走去我自己厝咯，我自己厝講包係咪？所以佢不，因為對其實下我聽伊講啦，伊講啊，即係係咩長啊？你嘛生日嘅時啊，你自己話買一盤長給你嘛，然後買佢不，伊講伊就是打告訴個了，伊在你化妝告訴我對聽。特別我興趣是無咩興趣，我興趣是因為我爸教我 share 伊嘅物件，所以我有興趣，唔是興趣是講我是要知伊長嘅物件。John 啊，我甲你講啊，咱老爸老母伊人較老了個會聲，第特別是啊，伊人也是講啊物啊，少年人特別 be patient and make the time 啊。to 聽 to listen to them。看到當今嘛，少年人啊，真正急性。伊人真正 impatient， 伊人 no time to listen to the elderly people。話錯呢哈。對，sometimes 啊，即是 sometimes 講，人 of course situation considered and everything。sometimes 啊，你特別。特別你特別歡呼你自己，等陣，你個禮拜冇點聲唔是英文嘅，所以你特別往時你真正冇英文好，你特別再講係，你特別 prioritize 你 how 安怎 spend 你 time。因為我看我嘅爸母啊，個另外一條我做嘅，我感覺到我有做到嘅，就是伊人 computer 嘅物件，當然冇 computer、iPad、iPhone 嘅物件，我係媽啊，伊是隨玩嘅咋，因為。感覺到別人啊，講到 technology tech support 啊，即係人無 patient 依家老人嘅你知，我係真正有 patient 嘅，你別伊唔知去幫得咯，你看我嘛有時你我叫伊 iPad 做物件比好事，我叫伊個 iPhone 互我照來互我看 screen 啊，佢help。伊 screen sometimes 伊手揸呢個揸到伊 camera 啦，係咪嘅？我知，你唔免講嘅，我第一我就看你認地了嘅啦，我嘛根本是想嘅啦，同我考啊，後面數我看我後面韓國嘅戲我未看，後面數伊無聲。啊！真第一次冇咁了去喎，啊怎啊冇咁了去啊？所以啊，我特別有真正 patient 㗎，去慢慢㗎啦。英國叫你嘛là是佢嘅，伊韓國嘅呢邊，伊敲電話問我講，上數你同我講嘅話，我無事，我未嘅。阿表傾我妹阿 B， Hello， 同佢講，哎呀，所以第一時我講，哎呦，阿冇 reboot 啦 ，reboot 咗住佢啦，後面咗住佢起嚟啦，佢。頭次擺未曉咧，伊敲電話講，伊 phone 你啦，你講。阿冇都未試過，我講阿 B 安怎會叫妹我都未曉嘅，伊 computer 嘅路夠我冇識嘅嘛。OK， 我要收單了。青子，你媽在條記者上，你會使卡 stay 下嘛？我加11點半了，特別起去了。OK， 當嘅，所以講你尋教我講幾個數個，你定到時你叫我 remind 你教我講幾個數字，你冇講到，應該點？你叫？我未記伊個 trigger 是係咪？我未記。朋友啊，是係咪啊？就是朋友嘅你叫？OK， 好個仔。OK， 感謝各位聽眾嘅收聽。這禮拜因為特別嘉賓咧，就是推車，感謝推車。好，拜拜。KTM， 你一個有閃地嘅大線卡，感謝。拜拜。伊即有效嘅巴掌去做走一群咧嚇。是咯。แล้วก็จะอาหารกับเสียอาหารรู้ก็ที่กว่าข้าวก็เสียรู้ที่แล้วรู้ช่วยรังเนี่ย有啲房間咯，我能見啲慶祝我係把寫住把仔，我能啲企喺度等待。哦，อันนั้น好啊。แล้วก็เองก็เตียงกำเสียงก็เตียง
Hi bye。แล้วก็青子，感謝青子。拜拜。แล้วก็有大粒頭，今日大粒頭，感謝。拜拜，各位聽眾，下個禮拜我都等來收聽，邊啲學見告訴啊，拜拜。要見你有效啊，少年家唔通無心情個禮拜，無我講嗰陣，哎呀，琴日才講話話呢，看啦。去發酵。發酵。OK，拜拜。拜拜。